พระมจ้าคือจิตีสังคมระบบมนุษย์กรุบกรุบรูปพี่ผู้ปองคือจีเอาปกระบบมนุษย์กรุบกรุบรูปปองบันแหลบังเอาไว้ไว้ทั้งอ๋อตามใบโกนบอกปองขนมแปลกมีบรรจัยทำปองมันเรียบจำเพลาสำหรับมนุษย์บันตะตัวกาสังกรุเราไปได้มนุษย์บันตะตัวกาสังกรุมนุษย์บันเต้าบันรอบบรรจุจีกรมครูซาระบบประชิมจ่าหายยังอาจเฮาปองท่าอับบาเอาลูกปุกเอาป่าวิปุปองสลันลูกเนบองโอนให้หนึ่งขยมโดยลูกเนบองโอนให้หนึ่งขยมสลันโกนโกนระบบยืนต้องออกเหนียดได้ព្រះបិតាในយើងទាំងអស់គ្នាព្រះអង្គខ្វល់ខ្វាយពីសុខទុក្ខរបស់លោកអ្នកបងប្អូនទាំងអស់គ្នាប្រហែលជារដូវកាលកូវីដជារដូវកាលមួយដែលមានភាពតានតឹងស្ថានភាពមួយចំនួនធ្វើឲ្យយើងហាក់ដូចជាស្មុគស្មាញអ្វីដែលយើងគ្រោងដើម្បីនឹងធ្វើអត់បានរលូនដោយអ្វីដែលយើងគ្រោងអ្វីដែលយើងចង់អនុវត្តបែរជាអត់អាចអនុវត្តបាននៅថ្ងៃនេះខ្ញុំមានដំណឹងល្អមួយសម្រាប់លោកអ្នកបងប្អូនទាំងអស់គ្នាថាព្រះអង្គគឺជាព្រះរបស់យើងទាំងអស់គ្នាដែលព្រះអង្គខ្វល់ខ្វាយពីសុខទុក្ខលោកអ្នកបងប្អូនហើយខ្ញុំជឿជាក់ថារដូវកាលនេះព្រះអង្គនឹងបំផ្លាស់បំប្រែស្ថានភាពផ្សេងៗនៅក្នុងព្រះគម្ពីរបានចែងថានៅក្នុងសភុរ៉ូមជំពូកទី8ខទី28យើងដឹងទៀតថាអ្វីៗទាំងអស់ផ្សំគ្នាឡើងដើម្បីឲ្យអស់អ្នកដែលស្រឡាញ់ព្រះជាម្ចាស់បានទទួលផលល្អគឺអ្នកដែលព្រះអង្គបានត្រាស់ហៅមកស្របតាមគម្រោងការរបស់ព្រះអង្គលោកអ្នកបងប្អូនហើយនឹងខ្ញុំជាមនុស្សដែលព្រះជាម្ចាស់ព្រះអង្គបានត្រាស់ហៅនៅព្រះគម្ពីរបានចែងថាព្រះអង្គជាអ្នកដែលប៉ះពាល់ព្រះអង្គជាអ្នកដែលធ្វើឲ្យចិត្តរបស់យើងបានរំជួលឡើងព្រះអង្គជាអ្នកដែលបង្ហាញទៅកាន់លោកអ្នកបងប្អូនហើយនឹងខ្ញុំថាព្រះអង្គពិតជាព្រះជាម្ចាស់ហើយជាព្រះដែលមានប្រជញ្ញគង់នៅហើយព្រះអង្គមានប្រាប់បន្ទូលថាព្រះអង្គជាអ្នកដែលត្រាស់ហៅលោកអ្នកបងប្អូននឹងខ្ញុំមកដើម្បីឲ្យស្ដាប់ព្រះបន្ទូលរបស់ព្រះអង្គដើម្បីយើងអនុវត្តតាមព្រះបន្ទូលរបស់ព្រះអង្គហើយយើងនឹងឃើញហេតុការណ៍ដ៏អស្ចារ្យស្របតាមព្រះបន្ទូលសន្យានោះយ៉ាងដូច្នោះមែនលោកអ្នកបងប្អូនទាំងអស់គ្នាទោះបីជាពេលខ្លះនៅក្នុងស្ថានភាពរបស់យើងមានពេលខ្លះដែលឡើងហើយមានពេលខ្លះក៏ចុះពេលទាំងអស់នោះមនុស្សអត់សូវជាសប្បាយជាមួយប្រមាណនេះជាពិសេសគឺនៅពេលដែលធ្លាក់ចុះក៏ប៉ុន្តែព្រះអង្គបានមានព្រះបន្ទូលសន្យាថាចេះព្រះអង្គនឹងបំផ្លាស់បំប្រែអាកិច្ចការដែលយើងធ្លាក់ចុះនោះស្ថានភាពដែលតានតឹងនោះស្ថានភាពដែលធ្វើឲ្យយើងស្មុគស្មាញនោះព្រះអង្គអាចបំផ្លាស់បំប្រែវាបានឲ្យคล้ายទៅជាផលល្អសម្រាប់អស់អ្នកដែលស្រឡាញ់ព្រះអង្គលោកអ្នកបងប្អូនដឹងទេអស់អ្នកដែលគោរពអស់អ្នកដែលស្រឡាញ់ព្រះអង្គនៅពេលដែលគេជួបស្ថានភាពដែលធ្លាក់ចុះនៅក្នុងជីវិតដឹងគេធ្វើម៉េចទេប្រសិនបើយើងមើលនៅក្នុងព្រះគម្ពីរទាំងមូលអស់អ្នកដែលជួបស្ថានភាពផ្សេងៗនៅក្នុងជីវិតរបស់ពួកគេមិនថាភាពខ្វះខាតមិនថាជំងឺមិនថាគ្រោះទុរភិក្ខមិនថាបញ្ហានៃការបៀតបៀនណាមួយនោះឡើយគ្រប់ពេលដែលគេជួបជាមួយស្ថានភាពនៃការធ្លាក់ចុះទាំងអស់នោះគេបែរមករកព្រះជាម្ចាស់គេវិលមករកព្រះអង្គគ្រានេះហើយជាគ្រាដែលយើងនិយាយថាខ្ញុំទុកចិត្តព្រះអង្គពេលខ្លះយើងនិយាយថាខ្ញុំទុកចិត្តព្រះអង្គខ្ញុំជឿព្រះអង្គក៏ប៉ុន្តែពេលដែលយើងនិយាយចឹងស្រួលនៅពេលដែលអត់មានបញ្ហាអ្វីទាំងអស់នៅពេលដែលអត់មានការធ្លាក់ចុះក៏ប៉ុន្តែពេលដែលយើងជួបទុកលំបាកជាពេលដែលយើងចាប់ដើមទទួលស្គាល់ថាពេលខ្លះពិបាកមែនទែនដើម្បីយើងទុកចិត្តព្រះអង្គពីព្រោះយើងត្រូវប្រើជំនឿដើម្បីទុកចិត្តព្រះអង្គពីព្រោះពេលដែលយើងជួបការលំបាកយើងចង់ដោះស្រាយទៅតាមចំណេះដឹងទៅតាមប្រាជ្ញាផ្ទាល់ខ្លួនរបស់យើងក៏ប៉ុន្តែព្រះអង្គមានព្រះបន្ទូលថាពេលដែលកូនជួបទុកលំបាកព្រះអង្គគង់នៅជាមួយតាព្រះអង្គដើរជាមួយយើងតាព្រះអង្គមិនមែនជាអ្នកបណ្ដាលឲ្យយើងមានទុកលំបាកក៏ប៉ុន្តែព្រះអង្គបានជ្រាបថាពេលដែលយើងរស់ក្នុងជីវិតនៅលើផែនដីនេះយើងនឹងជួបទុកលំបាកជាពំខានក៏ប៉ុន្តែព្រះអង្គជាព្រះដ៏ស្មោះស្ម័គ្រនិងសុចរិត
พระองค์นั้นประทานให้ลูกเนี่ยบ่าวๆให้นึ่งខ្ញុំមានកម្លាំងអាចទ្រាំទ្របានហើយមានប្រាជ្ញាអាចចេញរួចអេមែនបើជឿសូមនិយាយថាអេមែននៅក្នុងសភុ2 Corinthos ជំពូកទី1ខទី8ដល់ខទី10ខ្ញុំចង់អានជូនអត្ថបទកូពីខ្លីមួយនេះជូនលោកអ្នកបងប្អូនបងប្អូនអើយខ្ញុំចង់ឲ្យបងប្អូនជ្រាបយ៉ាងច្បាស់អំពីទុក្ខវេទនាដែលកើតមានឡើងដល់យើងនៅស្រុកអាស៊ីនេះយើងបានរងទុក្ខលំបាកខ្លាំងហួសពីកម្លាំងដែលយើងអាចទ្រាំទ្របានរហូតដល់យើងអស់សង្ឃឹមថានឹងរស់រានមានជីវិតតទៅមុខទៀតផងលោកពូលគាត់ជាអ្នកដែលនិយាយនៅក្នុងអត្ថបទកាពីមុនថាព្រះអង្គជាព្រះនឹងជួយយើងឲ្យមានកម្លាំងអាចទ្រាំទ្របានហើយមានវិធីចេញរួចលោកអ្នកបងប្អូនជ្រាបទេគាត់មុននឹងគាត់អាចនិយាយពាក្យនេះបានណាមុនពេលដែលគាត់អាចធ្វើជាបន្ទាល់នៃពាក្យនេះបានណាមានរឿងរ៉ាវមួយចំនួនដែលបានកើតឡើងក្នុងជីវិតរបស់គាត់ហើយលោកអ្នកបងប្អូនស្ដាប់គាត់ថាមានរឿងរ៉ាវមួយចំនួនកើតមានឡើងទុកលំបាកមួយចំនួនកើតមានឡើងស្ទើរតែហួសពីកម្លាំងដែលអាចទ្រាំទ្របានទៅទៀតជួបរហូតដល់អស់សង្ឃឹមទុកលំបាកនោះធ្វើឲ្យគាត់អស់សង្ឃឹមរហូតដល់ថ្នាក់លែងចង់រស់នៅលោកអ្នកបងប្អូនប្រមាណអ្នកនៅថ្ងៃនេះដែលកំពុងជួបទុកលំបាកដែលកំពុងជួបបញ្ហាប្រហែលជាលោកអ្នកបងប្អូនឆ្លងកាត់សម្ពាធមួយចំនួនណាមួយសម្ពាធត្រូវបង់ថ្លៃផ្សេងផ្សេងប្រហែលជាយើងបណ្ដាក់ទុនលើអ្វីមួយយើងត្រូវការថវិកាហើយយើងត្រូវការថវិកានោះដូច្នេះយើងទៅរកពីអ្នកដទៃផ្សេងទៀតមកហើយយើងត្រូវមានបន្ទុកនៅក្នុងការបង់ប្រចាំខែលោកអ្នកបងប្អូនមួយចំនួនមានទីលំនៅឋានត្រូវបង់សម្រាប់ទីលំនៅឋានមកជួសបាយធ្វើដំណើរអាហារនិងកិច្ចការផ្សេងផ្សេងទៀតបន្ទុកទាំងអស់នេះពេលខ្លះយើងជួបប្រទះនៅក្នុងជីវិតរបស់យើងក្រុមហ៊ុនរបស់យើងត្រូវមានធ្វើយ៉ាងម៉េចឲ្យមានលំហូរសាច់ប្រាក់នៅក្នុងកម្រិតមួយដើម្បីឲ្យយើងអាចបង់ទៅដល់បុគ្គលិករបស់យើងបង់ទៅលើថ្លៃការជួលផ្សេងផ្សេងទាំងអស់នេះសុទ្ធសឹងតែជាបន្ទុកមួយចំនួននៅពេលដែលយើងជួបប្រទះហើយជួបជាមួយនឹងស្ថានភាពពេលបច្ចុប្បន្ននេះទៀតយើងពេលខ្លះយើងមានអារម្មណ៍ថាតើខ្ញុំអាចរស់បានទៀតដែរឬក៏អត់តើខ្ញុំអាចទ្រាំបានទៀតដែរឬក៏អត់ខ្ញុំសូមជម្រាបទៅកាន់លោកអ្នកបងប្អូនថាចេះនៅថ្ងៃនេះលោកអ្នកបងប្អូនបានលើអត្ថបទកូពីដែលចេញពីសភុ2 Corinthos ជាបទពិសោធន៍ផ្ទាល់របស់លោកប៉ូលដែលគាត់ជាសាវករបស់ព្រះអង្គជាអ្នកដែលបម្រើព្រះអង្គជាអ្នកដែលធ្វើកិច្ចការថ្វាយព្រះអង្គជាច្រើនគាត់ក៏មានបទពិសោធន៍ជួបទុក្ខលំបាករហូតដល់គាត់និយាយថាខ្ញុំស្ទើរតែទ្រាំលែងបានហើយធ្វើឲ្យខ្ញុំអស់សង្ឃឹមខ្ញុំស្ទើរតែអស់ជីវិតទៀតដោយសារទុក្ខលំបាកមួយនេះក៏ប៉ុន្តែខ្ញុំចង់ឲ្យលោកអ្នកបងប្អូនស្ដាប់អត្ថបទកាពីបន្ទាប់យើងនៅក្នុងចិត្តថាគេនឹងដាក់ទោសយើងដល់ស្លាប់រឿងនេះកើតឡើងដើម្បីកុំឲ្យយើងពឹងអាងលើខ្លួនឯងគឺពឹងផ្អែកលើព្រះជាម្ចាស់ដែលប្រោះមនុស្សស្លាប់ឲ្យរស់ឡើងវិញលោកពូលក៏ជួបបញ្ហាផ្សេងផ្សេងការបៀតបៀនផ្សេងផ្សេងរហូតដល់គេអាចនឹងសម្លាប់គាត់បានទៀតប៉ុន្តែគាត់និយាយថាយើងជួបទុកលំបាកទាំងអស់នេះមែនយើងអត់អាចដោះស្រាយខ្លួនឯងមែនដោយសារយើងអត់អាចដោះស្រាយខ្លួនឯងនឹងហើយបានជាយើងត្រូវប្រទាបខ្លួនទៅរកព្រះអង្គដោយសារយើងអត់អាចដោះស្រាយខ្លួនឯងនឹងហើយបានព្រះអង្គចាប់ផ្ដើមធ្វើការយើងទទួលស្គាល់ថាអូព្រះអង្គពិតជាបានជួយខ្ញុំមែនលោកពូលគាត់និយាយថាដើម្បីកុំឲ្យយើងពឹងអាងលើខ្លួនឯងប៉ុន្តែឲ្យយើងបានផ្អែកទៅលើព្រះជាម្ចាស់ដែលព្រះអង្គមានរាល់គ្រប់ទាំងសមត្ថភាពទាំងអស់ព្រះអង្គមានសមត្ថភាពរហូតដល់តែព្រះអង្គអាចធ្វើឲ្យមនុស្សស្លាប់រស់ឡើងវិញបានលោកពូលបានរំលឹកអំពីកិច្ចការដែលព្រះគ្រីស្ទព្រះអង្គអាចធ្វើបានទៅកាន់បងប្អូននៅក្នុងទីក្រុង Corinthos នៅថ្ងៃនេះខ្ញុំចង់រំលឹកលោកអ្នកបងប្អូនដែលជាអ្នករួមជំនឿនៅក្នុងព្រះយេស៊ូវគ្រីស្ទនៅក្នុងព្រះជាណាចក្រកម្ពុជាទាំងមូលនិងលោកអ្នកបងប្អូននៅប្រទេសណាផ្សេងទៀតដែលបានស្ដាប់សំឡេងខ្ញុំនៅថ្ងៃនេះខ្ញុំសូមរំលឹកលោកអ្នកបងប្អូនទាំងអស់គ្នាថាចូលពឹងផ្អែកលើព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទពីព្រោះព្រះអង្គមានរាល់គ្រប់ទាំងសមត្ថភាពដើម្បីបំផ្លាស់បំប្រែស្ថានភាពណាក៏ដោយនៅក្នុងជីវិតរបស់លោកអ្នកបងប្អូនហើយនិងខ្ញុំដើម្បីកុំឲ្យយើងអាចនិយាយថា
ขยมไอ้ฟื้นบ้านต่างอมีนเกลียมูจุนุนยังไอ้ฟื้นบ้านนี่โดยสายยังเปิงไปไอ้เลือดสมัติเพียบบ่อยยืงแต่ทั้งไงนี่โจเปิงไปไอ้เลือดสมัติเพียบระบบประชาธิปไตยเอเมนน้องน้องอัตบัตกุมปีบรรใจนะเจ้ข้อที่ดอกประอ่องบ้านรมดอยยืงเอารวยพอดปีสิกได้สลับดอกแซนวิตตเนียนี่ลูกโป้บ้านรมเลิกบองโป้น้องที่กรองคอนโทมุติทับปะอ่องบ้านรมดอยยืงเอารวยพอดปีสิกได้สลับอันไรออกกอลจินได้หายเชื่อสิกได้สลับได้เวตเนียจิตีบมพอดเชื่อสิกได้สลับได้นเปได้ยื่นสลับจะเจงผีพันได้นี่รูปกายยื่นสลับเต่าวิญญาณยื่นใบเจงผีแปรเชื่อมาจ้ารู้นกน้องบังเพลิงเชื่อกับไล่ได้แช่ออกกาลจินเชื่อกับไล่ได้เวตเนียจิตีบมพอดโลกโปบานใหญ่ทับปองบานส่งครัวยื่นเอารวยพอดปีกับไล่นั่งหายประตูมาตะกอนยันเตี้ยท่าเจ้หายพระอังก่อนนั่งรมดอยื่นต่อตมุกติดได้ลูกได้บังโปนอกนี่ลูกโปบานใหญ่ท่าพระอังบานรมดอยื่นเอารวยพอดปีตุกเวตเนียดอลมบะบมพอดหายพระอังบานส่งครูลูกเนี่ยบองโอนหายหนึ่งขยมรวยพอดปีนำในอำเภอบาพายพระอังบานส่งครูลูกเนี่ยบองโอนหายหนึ่งขยมดำเบย์เอายื่นไอรู้หนูสอบตามแปรปันตูสัญญาบอกพระอังตัวตัวลัตตพอลในแปรปันตูสัญญาบอกพระอังเอายื่นไอรู้หนูกรามกาดักนอมกรามกาในนอมกรามกากาเปียในแปรวิญญาณดอวิสุทธขณะเป้ได้ยื่นกับโป้งแต่เมียนชีวิตรู้ในเลือดภายในนี่ลูกโป้ก่อนใหญ่ท่าบ่าวปองบันทึกการน้องหายปีทั้งไอ้นี่ต่อเติมปองก่อนนั่งรบดอยยื่นรู้ใจรู้พอได้ยมส้มจุบเรียบลูกเนี่ยบองโป้หนังอ่ะคณิทับปองบันส่งครูยื่นบ่าวปองบันสลันยื่นอย่างนั่งท่าหายตาเมียนกับการนาคลาได้ปองมันก็ปะหาเตยดำไปช่วยลูกเนี่ยบองโป้หนังขยมฉลองกัดตกลมบะในลูกเนี่ยบองโอนให้หนึ่งชมกบงแต่ผู้ชมตาเหม็นตกลมบะนักละลูกโป้ก็ปรับทันปัญญาห้าได้ชมกบงแต่จูบเนี่ยเพื่อไอ้ขยมบะตักจัดเพื่อไอ้ขยมอ้อสังคมรอหดดอกขยมเล่นจังรูนเอาต่อติดก็ปนตายปออังหนึ่งช่วยขยมไอ้รู้ต่อต่อหมกต่อติดปออังหนึ่งช่วยขยมปออังหนึ่งรุมดอกขยมปออังหนึ่งช่วยขยมไอ้ยศชนะสถานกาบอกขยมปีอะไรเนี่ยได้ชมกับโป่งตะประชมดำเบย์ชมไอ้รูนเอาต่อตะมุกติดก็ต่อติดท่าเจ้ปิดแมนให้ยื่นเมียนส่งคำท่าเปล่าอ้องนั่งรุมดอยยื่นติดเจียมันคันยิ่งจังไอ้ลูกเนี่ยบองโป่งเคยกระจับไม่ยางหรอกหลายนี่ลูกโป่งยัยท่าเปล่าอ้องบานรุมดอยขยมเอารุ่ยพอดปีตกเอาเวตันเนียจะที่บมพอดเปียไตตะกาเมียนในตาป้องดอกเสียยื่นรุ่ยหายหมดดอลปัจจุบันกาลนี่สไอเก้ได้ขยมกระปงตะจุปะเตะสไอเก้ได้ลูกแนบบองปอนกระปงตะจุปะเตะลูกโป้ลกวาดบานใหญ่หนอเป้ปัจจุบันหนอสมัยนู้ก่อนใหญ่ท่าบ่าวปะอ้องดอกเสียปีกาเปียไตจักกาปะอ้องประกาศจะช่วยขยมปีปัจจุบันกาลนี่ได้ดำไปเอาชมไอเต้าอนาคตกาลประตอมากดแจ้งนกเคลียร์มกท่าเปิดเมนห้าเยื่อสังคมท่าปะอ้องนั่งรมดอกยื่นไทม์ติดอนาคตกาลยิ่งจะให้ลูกเนี่ยบองโอนกึศเช่มันทันลูกเนี่ยบองโอนฉลองกัดตกลมบะประเภทนั้นนกน้องชีวิตยิ่งสมลูกเนี่ยบองโอนตกชัดเลือบอ่องนกน้องกรุบจุ่มเฮียนได้ลูกเนี่ยบองโอนกระปงแต่เชียนปีพรุ่งปออ่องบานสังครุลูกเนี่ยบองโอนรุ่ยรอละหายหายปออ่องก็กระปงแต่ช่วยลูกเนี่ยบองโอนหายปออ่องก็เมียนกลมโรงดำใบหนึ่งช่วยลูกเนี่ยบองโอนนู่นทั้งไงอนาคตตัดทิ้งนี่จะแปลบรรทุได้ปออังบันตุกอ้อยลูกเนี่ยบองปอนให้หนึ่งขยมสดับดำใบเอายื่นเมียนศึกได้ส่งคำเชนิดดำใบเอายื่นรู้นู่ดอยปังอ่างเลือปออังเชนิดเอเมนขยมช่างอธิษฐานจูนลูกเนี่ยบองปอนน้องเป็นติดเตียดน้องน้องสะพานตุนดำกลางจมปุกตีมมาภัยใบข้อตีมวยพระอมมจ่าเชี่ยกงเวียลขยมขยมนั่งมันคว้าเอาไว้สักลายขยมสมัยลูกเนี่ยบองโอนปากกะเปียนี่เหรอแล้วนี่ถ้าปลอมมาจ้าเชี่ยกงเวียลขยมขยมนั่งมันคว้าเอาไว้สักลายเอเมนปลอกกะเปียนี่นกน้องชีวิตบ่อยยืงปรับมกันครุนไอยืงถ้าปลอมจีเนกงเวียลขยมปลอมนั่งดักนอมขยมเนี่ยเป็นปัจจุบันนี่
ดำไปชุบตะการอนาคตกาลตกกเวตเนียประเภทนากระดอยปองหนึ่งเอาขยมอัดตรอมโตบ้านให้เอาขยมเบียนปัญญาดำไปเชิงรุ่ยเอเมนนกน้องมวยเปโตรจมพุกติบุญคอติดอปีหนึ่งคอติดอปใบบองโปนเจตีสรลันเอ้ยจมพัวตกลมบ้าดอกคลังได้การมีนดำไปลดดอมบองโปนนุ่ส้มกลุ่มเงยชงอลโดยกระทับรัตกาเอาไว้มวยดอจมไหลไหลพุ่ยตัววิ่งโจมีนจัดอริรีลางพรุ่งบองโปนบันรองตกลมบ้าเซิงเซิงรวมเชื่อมวยพระคริสบองโปนมกเชื่อมีนอมนอสบายอย่างคลั่งนเปพระองค์บังฮันเสด็จรงเรืองระบบพระองค์อัตบัดกับปีนี้จังปรับทัชเช่นเปได้เยื่อฉลองกัดตกหลุมบ้าคมบารมคลังปีปีพรัวพระองค์คงเนาจะมวยตัวไปจะยังรวมตกแมนปนัดพระองค์ก็มารวมตกจะมวยนั่งยังได้ตัวไปยังจบการหลุมบ้าแมนปนัดพระองค์ก็รวมการหลุมบ้านุจะมวยยังได้อัตบัดกับปีนี้ปรับท่ายื่งมกจิมีนอมนอสบายอย่างคลั่งนเปได้ประอองบางฮันเสด็จรงเรืองบพระองค์เปยังจุบตกลมบะคลั่งปปนายังจุบตกเวตันเนียปปนานเปได้ประอองทุกกาอาจารย์นครชีวิตลูกเนี่ยบองโพนนเปได้ประอองดักนอมลูกเนี่ยบองโพนเจนปีปัจจุบันชพุมกันอนาคตเจนปีอปสะบอยื่งโจมกันอนาคตนู่ลูกเนี่ยบองโอนหนึ่งอสบายนู่ลูกเนี่ยบองโอนประกอบจิตดังท่าปองปิดจิตบานบังฮันกาออกจามแมนปองปิดจิตบานทั่วกิจการนี่จุ่มนู่ขยมแมนนั่งจิตสลายรงเรืองปองนั่งจิตเกิดแต่ยุบปองโดยซาปองบานช่วยลูกเนี่ยบองโอนหายหนึ่งขยมหายต้องแปลกปีบานพระท่าปองกบประหารตีทั่วกิจการนี่ปองกบประหารตีช่วยชมสมพระลูกเนี่ยบองโอนออกในท่ากลมอ้อยนนามาเนี่ยรื้อมวยกุมนัดหน้ามวยกุมนัดข้อชกองหน้ามวยได้โจมมองน้องครัวกบาลเยอะให้ยายท่าปองมันควาลปีขยมปองมันสลันขยมปองมันอาจุยขยมบานเปี่ยต่องอ้อนี่สดซังแต่เจี๊ยเปี่ยกูฮะให้เหมือนแมนเจี๊ยกาปิดปีพรุ่งน้องเปรียงปีบันใจท่าปองก็ประหารเตยดำใบจุยยืงตุกใบฉลองกัดตุกลมบ้าปองนั่งบังฮันเสด็จรงเรืองบอกปองมีในท่าปองนั่งบังฮันอำนาจจิตดาบอกปองดำไปรุมดอกลูกเนี่ยบองปองดำไปช่วยลูกเนี่ยบองปองทั้งอักเนียเอเมนนกน้องมาไทยจำปุกตีปมวยจีอัตบัดกับปีได้บ้านบังเรียนปุษะบอกปองอาจจะติทานนกไปลูกเนี่ยบองปองชุบตกลมบ้านกน้องชีวิตใส่เกได้ลูกเนี่ยบองปองเท่าทื่อน้องแปลงปีบันใจท่าอติทานหาเอายื่นอติทานตูตกันปองจีเรียงรอทั้งไงเอเมนนนองคอที่ดอกมวยบรรจัยท่าส้มโปรตีนอาหารได้ยื่นเตากาประจำทั้งไงดีประกอบปีปริญญายื่นท่าเปยื่นจุบตกลมบ้านากระดอยยื่นเมียนกาควักคาดยังนากระดอยตูส้มปองสำหรับทั้งไงดีนิซอบัญเชะปรับท่าปองก็ประหาเตยลูกเนี่ยบองปองให้หนึ่งขยมอติทานต่อการปองจีเรียงรอทั้งไงยื่นจุบตกลมบ้ายื่นนี่เย่ต่อการปองจีเรียงรอทั้งไงเอเมนพระองค์อาจารย์บังเรียนยืนปรับท่าอ้อยตู้ส้มพระองค์สำหรับอาหารสำหรับสัปดาห์นี้หรือตู้ส้มพระองค์สำหรับอาหารสำหรับใครนี่อะไรสำหรับไงนี่เรื่องไงสายจำเกิดไงสายก็บรรดาพระองค์ก็ประหารเตยพระองค์ควาลควายปีศกตกลุกเนี่ยบองปอนเนื้อไงนี่ไงนี่เมาหนี่ลุกเนี่ยบองปอนกบงตะจุบลุกเนี่ยบองปอนกบงปฏิหารปัญหาไว้นี่ยีตุกันพระองค์ตูส้มต่อการปองปะให้เจ้าลูกเนี่ยบองปอนยัยมวยบองปะให้เจ้าลูกเนี่ยบองปอนมวยจำนวนเทียนยัยท่าปนัยลูกขุนยมอันเมียนปัญญาให้ตังอ่ะชีวิตยมตุบใบเจี๋ยน้องสถานอภิปตันตังนี่ก็ขยมเมียนเพียบสกสบายได้ยมสมานอัตบัดกับปีมวยเทียนน้องคอตีดับใบเจี๋ยเปี้ยดัดได้ได้ปองบันบังเรียนปุ๋ยสะบปองให้ยมช่วยเจ้าท่าเปี้ยนี่ก็ดับใบบังเรียนลูกเนี่ยบองปอนให้หนึ่งขยมส้มกลมบันดอยเอายืงขยมจังกาละบวงลายแต่ส้มรมดอยยืงขยมอ่อยรุ่ยพอดปีเมียกำนายตบัดประอังโกรงเรียประอังเมียนรัฐเทนุเพียบนังเสรีรงเรืองอักกอลเชื่องไว้ต่อเติมเอเมนลูกแดดบองปนเชียบไปถัดตัวใบเจียนห้องสถานเพียบมวยจำนวนได้ยืงเมื่อเต้าหักโดยเชื่ออัดเมียนเอาไว้ได้มอดุนคานยืง
ก็ปนายพระองค์ก็ประหารเตยเอายืมมาเนี่ยมาเนี่ยนับปรองสมาระได้ชนิดประหยัดไกลโลยังทะเลโจตขนมสิกได้ระบวงระบอกเมียจำเลิกตะจันลูกเนี่ยบางปอนนอคเนียโจอติธานอัดชบโชให้ตกจัดพระองค์นับขนมกรุบกะละเตสะในชีวิตบ่ลูกเนี่ยบางปอนให้นักยมมันทายืงฉลองกัดเอาไว้ก็ได้ส้มจำพระองค์บรรจุยืงเปียไตตะกาลมดอยืงอรุณพดปีนำในอำเภอบาพายปีบนดาซาในอำเภอบาพายบ่พระองค์เพื่อกิจการอุปเปียไตตะกาลุยหายเปปัจจุบันนาการนี่พระองค์ก็นั่งช่วยลูกเนี่ยบองโปนให้นักยมได้ให้บ่พระองค์นั่งช่วยยืงลูกเนี่ยบองโปนให้นักยมในขนมปัจจุบันนาการนี่พระองค์ก็นั่งช่วยยืงในปีอนาคตกาลได้โดยเช่นบ่พระองค์ช่วยลูกเนี่ยบองโปนให้นักยมพระองค์ส่งครูยืงรุ่ยพอดปีอำเภอบาปีเปียไตตะกาลุยตะไฮให้เปปัจจุบันนาการนี่พระองค์ก็คงนั่งช่วยยืงเตรียมดำใบช่วยยืงอนาคตก็พระองค์เตรียมดำใบนั่งช่วยยืงติดตาสไอเกได้นั่งบรรชบยืงนกนองกาได้ตมกตาสไอเกได้ไอ้บ่มบะตมนกชัดลูกเนี่ยบองโอนให้นักยมบาลต่อสมรวมชัดต่างอักเนียนกนองกาติธานหายยังปลอกกะอัมพีสิกได้ส่งเข้มบ่ยืงเนี่ยเปปัจจุบันนี้เต้าอนาคตกาเอเมนสมรวมชัดอติธานจมวยชมใบดาในตูบงกลมปรามิจฉัยคนสมอปกุลตรงปรามิจฉัยสำหรับบองโอนบอกโอนปรามิจฉัยได้บานดับลือเปียดีปรามิจฉัยได้บ้านโจรวมอธิษฐานจะมวยโกนทั้งไงนี่พร้อมมิจฉาให้คนประกาศพร้อมมิจฉาท่ามันท่าตกลมบ้าเอาไว้มันท่าจุบสถานอภิบแบบนานุลายใบได้ในตู้บังกรมพร้อมมิจฉาคนตู้สมพระองค์สำหรับอาหารประจำทั้งไงได้กวาดเตากาทนเทียนทวิกาได้กวาดเตากาดำใบดำนาคาองกับเพียบบอกกวาดดำใบดำนาคาอาชีวกรรมบอกกวาดพร้อมมิจฉาให้ใบได้ในตู้บังกรมพร้อมมิจฉาพระองค์คือจิตแปรในสิ่งใดสงคมพอมีแปรบรรทูลท่ายื่นอายรู้เน่าโดยปังอังเลือพระองค์บานยื่นรู้เนื้อโดยโปเป็นจะได้สิ่งใดส่งคำได้หมดปีพระองค์บานพระมิจฉาใบด้านในตู้บังกรมคนอธิษฐานในคนประกาศอมปีสิ่งใดส่งคำนี่นั่นเลื่อบองพระองค์บอกคนต้องอักเนียได้นี่เย่ให้ประกาศท่าเอเมนสอบตามแปรบรรทูสันญาบอกพระองค์พระมิจฉาให้ใบด้านในตู้บังกรมคนอประคุณตรงให้คนประกาศถ้าคนต้องอักเนียจีมนุษย์ได้เมียนสไลพิบคนต้องอักเนียจีมนุษย์ได้รู้เนื้อประกอบจะได้สิ่งใดส่งคำปีกรูปีพรุ่งกรนบันพญาสิกได้ตกจัดบอกกรนจังสรองตกันพระองค์ได้จีเปรอะเลือออกจังเปรอะได้จีสดายเลือออกจังสดายเปรอะเนียมบอกพระองค์กระปู้เลือออกจังเนียมพองพรองมิจฉาเปรอะเนียมบอกพระองค์จีเนียมได้ปูเป็นตรายตะเทียนอภิบคือเปรอะเนียมพระองค์มิจฉาเปรอะเยซูคริสต์เอเมนสมพระองค์ประเทียนปอให้คอมพลีทกาเปียคลุนพรองประหยัดจะมวยนั่งสถานอภิบเนียนีหรือก็เต้าตีกันไล่เซ็งๆให้อันวัดใบกลมใบกาปีสอบตามการนายนอมระบบริรัฐาภิบาลให้จูบคณีนอสัปดาคราวตามระยะเว้นทวายบังกลมออนไลน์ส้มปองประเทียนโป